মধু, মধু, এই যে মধু, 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 এই যে মধু। ওই কিরে? রসমালাই। ওই কিরে? রসমালাই। ওই কিরে? রসমালাই। ওই কিরে? চ্যালেঞ্জ, চ্যালেঞ্জ, আলহামদুলিল্লাহ, মাশাআল্লাহ। আল্লাহু আকবার, মাশাআল্লাহ। এ মনাই, লাল অইব নি? কিরে, মধু, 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 রসমালাই, রসমালাই। লাল অইব নি মানি? সারা লাল, সারা লাল। মধু না রসমালাই? হায় রে ভাই রে, মধু না রসমালাই কিতা কও? তরমুজ, তরমুজ, তরমুজ। ইলিশ, ইলিশ, ইলিশ। চাচা, হেনা কোথায়? হেনা গেছে আগু দিতে। মনাই, তোর মুখ বন্ধ কর। সাদা না লাল, ওটা আগে আমারে দেখা। কড়া লাল, রসমালাই, রসমালাই, মধু, মধু, বুঝছো? ফায়ার সার্ভিসরে খবর দে, আগুন ধরিলাইছে, আগুন ধরিলাইছে, মধু, মধু, রসমালাই, রসমালাই। অখন তুমি তাইলে এক কাম করো, ফায়ার সার্ভিসরে খবর দেও। আচ্ছা, ফায়ার সার্ভিস কেন? ফায়ার সার্ভিসরে খবর দিতে অউ কারণে, অখন তো আমি নানি তরমুজ বার করতাম না, ডাইরেক্ট মধু বার করমু। আর ই মধু দেখার বাদে ডাইরেক্ট আগুন ধরি দিব, বুঝছো? আচ্ছা। 999-এ কল দে, 999-এ কল দে, ওই যে মধু, মধু, রসমালাই, রসমালাই। ও মনাই, আধাখান কিতা অইলো? বান্দরে খাইলিছে না কিতা রে? আধাখান কে নিছে, আধাখান হেনা লইয়া গেছে, বুঝছো? চাচা, হেনায় কই লইয়া গেছে? ডাইরেক্ট পাবনাত লইয়া গেছে, বুঝছো? মধু, মধু, রসমালাই, রসমালাই। বড় মজার মানুষ, ওই দেখো, ওই দেখো, ওই দেখো, ডাইরেক্ট লাল, লালে লাল, বুঝছো? একবারে রক্তর চাইতে আরো ঘন লাল, বুঝছো? আমার এগুলো লগিয়া আনি, ও, দেশি তরমুজ। খাইলে আবার খাইতে মন চাইবো, যত খাইবা তত মন। ওই, ওই, ভিডিও। তরমুজ তো দেখছো, ডাইরেক্ট লাল, কুনু মাত নাই, বাড়ি বাড়ি পয়েন্ট লো। লাগছে বাড়ি বাউন্ডারি, বুঝছো? লাগছে বাড়ি বাউন্ডারি, লাগছে বাড়ি বাউন্ডারি, ধরো। 400 পিটাও, 400 পিটাও, 400 পিটাও। আমার, হ্যাঁ? এই নালে শুকাইয়া খাটা, ও 500 টেকা দিলাম, 300 দেউক্কা। কত দিরায় তুমি? 300, 300 দেও, 200 রাখো। তরমুজর দাম কত? কত? 200 টেকা। 200 টেকা? ও তরমুজ, ও তরমুজ 200 টেকা। 200 টেকার ইখানো আমার কুনু তরমুজ নাই। হউ অনো যাইও। যে ফসা তরমুজ লইয়া, বুঝছো? আমার এগুলো ভাইরাল তরমুজ, কিতা বা? আমার ভাইরাল তরমুজ, ওই দেখো না, সাংবাদিকে খালি ডেইলি ভিডিও করে, আমার ভাইরাল করিছে, আমার তরমুজ ভাইরাল করিছে, বুঝছো? আরে ভাই, ইটা 200 টেকা তরমুজ। না রে ভাই, ইটা অইতো না, ধরো। ও নও, তুমি আমারে 400 টেকা দেও, ইটা মাতু মাতিও না, বুঝছো? তুমি 400 টেকা দেও আর তরমুজ নও। কথার কাজের মিল নাই, তোমার তরমুজের ভিতরে লাল নাই, আমি নু নাই। কিতা মাত তুমি আর কত লাল ভাই? দে রে বাবা, তরমুজ কাটাইলা এখানে। তা মগর মুল্লুক নি, মগর, তরমুজ লইয়া যা, তরমুজ লইয়া যা। দেখলা, একজন তরমুজ বিক্রেতার কি এলাহি কাণ্ড, লাল তরমুজ অইছে না করি, আর একজনে তরমুজ নিলা না, তারার একটা মাইর লাগিয়েছে। আমরার লগে থাকউক্কা, আমরা দেখাইরাম পরবর্তী। ওই কিরে? ওই কিরে? মধু, মধু, মধু। এরা খাই গেলে, ওই যে ইটা বাড়ি চল না খাই, চল না খাই, ওরা খাই যা, ওরা খাই যা। তুই যদি তরমুজ না নিতি, তাইলে এই মামার ইগো কাটাইলে কেনে? তুই নু কইলে ভিতরে লাল অইবো। এই। কই, কড়া লাল কই? তে লাল নাই নি? লাল নাই নি? তোর চোখ টাটা করে কিন্তু মধু বেটা, মধু, মধু, মধু। ইটা বালুকি লাল, বালুকি লাল। এই। বলো। আর কিলা লাল, লাল অইতো? আর কিলা লাল অইতো? এখন আমার বুঝা। এরে বাচ্চা, আমার রাগ তুলিস না, বুঝছস তুই? আমার যদি রাগ তুলো, ডাইরেক্ট তরমুজ তোর মাথা ভাঙ্গি ফেলাই দিস, শুনে। তোমার 200 টেকা রাখিলা, 200 টেকা তরমুজ ইটা। তোর বংশ বুনিয়াদে খাইছে 200 দি। এ মনাই, বংশ তুললা মাতিস না, না করলাম। তরমুজ আমার বাপ দাদায় খাবাইতে খাবাইতে এখনো তরমুজের ডেকল ভিতর তনে বারায়, বুঝছস নি? আমরা বড় অইছি তরমুজ খাইয়া বে। আমার মেইন দাদার নাম আছিল হরমুজ আলী। কিতা? তোর দাদার নাম আছিল হরমুজ আলী? আর অখন আমি তরমুজ তোর মাথাত ভাঙ্গিয়া করমু কিতা জানোস নি? তোর নাম তরমুজ আলী, বুঝছস? এই, তুই কুন জমানা থাকি তরমুজ খাইলে, কছাইন দে? ফেরাউনের আমলো আমার বংশধরে তরমুজ খাওয়া আইছে। তুই কিতা শিখাইবে মনাই আমারে? ফেরাউনে যেলা মানষর লগে জুলুম করে, বুঝছস নি? তুই সেম অলা আমার লগে জুলুম করে। ওয়াজা, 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 কুন জাগার মাত নিয়া কুন জাগাত লাগে, তা বুঝছস নি? তরমুজটা নেগি বালা বালা কইছে না, কিন্তু গাঁও বিচার টাঙ্গাইলিবা না, বাজারো বিচার টাঙ্গাইলিবা। ওইটা বাজার বাড়ি দিতে পারতে না তুই। ইটা তোর কথা না, ফেরাউনের কথা। হুন, 300 টেকা পাইলে দিবে নি? 300। 100 নামাইলছো স্যার, না নি? হয়, হয়। তোমার কি 300 তরমুজ? ও নে বেটা, ও নে। ও তো তুই আইবার আগে 500 টেকা বেচছো ও তরমুজ। জুলুমটা করবে। আচ্ছা, 300 দে। ও হইলো ফেরাউনের জুলুম, বুঝছো? আচ্ছা, 300 দে। দিয়ার, ওলা 200 টেকা দেও। 200 টেকা আর সময় আইয়া তরমুজ আর একটা নিস। জি না, লেচু খাইয়া কাটা। বাকির নাম ফাঁকি আর ফাঁকির নাম হইলো রাজনীতিক। মোর 200 টেকা বিটো তাড়াতাড়ি মনাই মিয়া। তুই তো রে মাততে মাততে বুঝছস নি, আরে লাকুষ্টি অই গেছস। তোর মাতে না নি তোর শরীর আটাইছে, বুঝছস? আইও দোকানো, ওখানো গিয়া নিবে নে। আচ্ছা, আট, আট, আট। ওকে। কিন্তু আবার কাবজা করিস না ফেরাউনের দূর বেটা, তোর লগে আর কাবজা করতাম কিতা বেটা? বেশি মাতিস যে বেটা। তোর কাছে আর জীবন যদি কোনো কিছু বেচতাম না। তোর মনে হয় কিতা পাপ করছি না আমি, তোর বস্তু না। হ্যাঁ? পাপ করছি না। দূর বেটা, তুই আস্তে আটা বেরো। দূর, দূর, খালি দূর, দূর। ব্যবসা আল্লাহর একটা নিয়ম। এ, আব্দুল, এ রে, বাড়ি যাইমু কি? আল্লাহর জয় আমারে মাতাইছে, বাড়ি যাইমু। কয় বছর লইতে গিয়ে আল্লাহর একটা নিয়ামত। আল্লাহর গুয়াইনতে ভাইয়া, আল্লাহ একবারে দাম বাড়াই দেয়। ও ভাই, আমার লিখি। ওটা বাকি যা। এ, কত? লাল অইবো নি? দূর আল্লাহর, 300 টেকা কথা, ওটা শোনা যায়। খালি বাজারো আইলে আতা লাগি করে, কপালত কুনা না। লাগতে পারে বাউন্ডারি, আইও, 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 মধু, মধু, তরমুজ না, মধু খাইয়া যাও। টাকা না রে, অত মানুষ দেখি আবার দেখা যায় তরমুজ, ও টানি না মাগনা খাই যান না কিতাবে দেখি। কাম here মুরব্বি, কাম here, come here. তুমার এখান মুরব্বি তো আমার তরমুজ খাইতো বুঝি না, তরমুজ না তো মধু, মধু বুঝছো? লালে লাল টকটকা, তুমার এখান মুরব্বিন্তে যদি নানি আমার তরমুজ খাইন বুঝছো নি, তাইলে 80 বছরর বুড়া আনি আমার তরমুজ খাইয়া 30 বছরর যুবক অইযিবো। আউক্কা, আউক্কা। দূর বেটা, লেকচার মারিস না, তুমরার মুখো মধু অইলে জিনিসও মালাই কিতা বেটা, বাস মুখে দিয়া বাস না রে বাবা, বুঝছো নি? ইগু বাইরে লোয়ার মিশি। বাইরে লোয়ার? ওই, ওই, ওই। ইটা আত্মীয়র ঘর, আরে ভাই, এমনি শট মারে, আরে ডর করে, গীতা কিতা রে, গুদ মাগনা জানি বে। ও বাবা রে, মাগনা গরুর দাঁত নাই, বুঝছো নি? আবেগে জীবন চলে না, come to the point. ও বাবা, মুরব্বি, হুনো। আজকাল গুফরর মৌসুম মাগনা মিলে না, বুঝছো? মারতে মারতে দেখা যায় না, দূর হলো রে ভাই, গাঁও থাকি মাছি ওরাই। ও বেটা, লাল অইব নি? এই বাবা, এই ওদিকে গেলি, খানে যাইতে গিয়া আল্লাহ, মাটি মারি দিমু খাতর মুদি তোর মাথার মাঝে, বাহু যাই দে। দেখে লিও, এদিন কইলা নিছলাই গো কাঁচা। ওই কাঁচা নিদি বাদে তোর মার কাছ থাকি বাঁচিছি, কইছি, রান্দার লাগি আনছি। ও বেটা, আমি তো লাল অইব নি? ও বা, ফুকপাড়ার মন্তাজ চা, তুমি হয়তো আমারে চিনরায় না, বুঝছো নি? আমি টেনাইর চাও মনাইবা, বুঝছো নি? তুমার বাপরে আমি বালা টিকে চিনিয়ার, তুমি খালাইবার ফুয়া নানি। বুঝছো নি? বুড়া অইগেছো তো চিনরায় না। আমি আমার মুখ দিয়া নি আর মধু মধু আর তরমুজ তরমুজ কইতাম নায়। ওই দেখো, জাকানাকা টিভির ডাইরেক্ট সাংবাদিক আছইন, তাইন কইবা। জাকানাকা না, জাক্কাস টিভি। এরে মুরব্বি চাচা, কইরাম কিতা জানো নি? তরমুজ কাটিয়া নেন, লাল অইলে নিবা, সাদা অইলে দিয়া যাইবা। তাতে আর সন্দেহ থাকতো না, না কিতা? ও বেটা, সম্মানী মানুষ, সাংবাদিক, তুমারে মাতাইছি না, দেখরায় নি? আল্লার ফুয়ায় বেচে তরমুজ গুলামে গুলাম রাখি দিছে, হে মাতের না মাতার এগিরে দি। আমি কইরাম লাল অইব নি বেটা, কত দিতা? লাল নি মানে ডাইরেক্ট রে বাবা রে, ডাইরেক্ট লাল। ইতা অন্য দোকানো ইলা লাল পাইতা না, বুঝছো নি? আমার কিন্তু খালি লাল কইলে অইতো না, মধু, মধু বুঝছো নি, রসমালাই। আমার কদু আনি ভাইরাল কদু রে ভাই, যদি ফুসে দেন, নাইলে হরিয়া যাও, ভিড় করিও না, হরো। ভাইজান, ইগু তো কদু নায়, ইগু তরমুজ। ওহো, আপনে নাকি তুমি মনে কয় জানো না, বুঝছো? তরমুজর আপন মার পেটর ভাই অইলো কদু, আর কদুর আপন মার পেটর ভাই অইলো তরমুজ, বুঝছো? তরমুজ আর কদু এক গুড়িয়ে একটা, বুঝছো? হগুর বিচি অইলো বড়, আর এগুর বিচি ছোট। নাউজুবিল্লাহ, নাউজুবিল্লাহ, ই তরমুজ লওয়াত আইলাম না মলম লওয়াত আইলাম রে আফজল বেটা। তোর মাতে বুঝা যা দাউদর মলম বেচরে বেটা। খাস দেখাইয়া দিলাইবে মেলা বাইনর বোন, ওগু দেখ লাল অইব নি ওখান মাত। একটা সেকেন্ড আমারে সময় দেও, আমার মাল দেখিয়া নিবায়, বুঝছো? আমার মাল তুমি দেখিয়া নিবায়, ও একটা মিনিট। দেখি, তাতে দিয়া রে, একটা মিনিট সময় দেও, একটা মিনিট। দর্শক, অবশেষে দেখরা আমরা মন্তাজ চাচা হয়তো ভাইরাল তরমুজ কিনা। চাচা, তরমুজ খাই থাকতে পারে। বেটা, কত বেল পরে ওরে বাসে ডাইয়া ধরিয়া না করা। চাচা, একটা কথা দাদা, আপনার তরমুজ সম্পর্কে আপনার অনুভূতি না একটা। ই কি গুবে খালা মস্তান হয়ে গিয়া বেল তো দেবা রে বাবু, কিনি লাই যাইতাম। ওই দেখো, ওই দেখো, ডাইরেক্ট লাল, ডাইরেক্ট লাল, ওই দেখো। ও তো বললাম। ভাই, যাই দেখা, কিতা বে, গো, খাইয়া দিবা। এই? দাম কত? এক দাম কইতা না, দুই দাম কইতা? এক দাম গো। এক দাম? এক দাম খালি তুমার লাগি, তুমি আমার এলাকার মানুষ, ডাইরেক্ট 300। এ বেটা, ফল ফুরুট অইলো গি আল্লার এক নিয়ামত। তুমরা এত আইয়া আল্লায় যে অতিরিক্ত দাম লইলা, বুঝছো নি? ডাইরেক্ট অইয়া আমার ভাই আল্লার উপর কথা দিতাম। তুমার জীবনে তরমুজ খাইছলায় নি, অত মাত মাতরা। অত মাত মাতরা জীবনে খাইছলায় নি। তুমি তরমুজ তোমার লাগতো না, যাও। এই, এই। চাচা, হ্যাঁ? তরমুজ সম্পর্কে আপনার অনুভূতিটা কিতা একটু দেখউক্কা। অনুভূতি আবার কিতা বেটা, এখনো কিনলাম না, মানে কিতা বুঝাইতে চাই? ওই যে তরমুজটা আপনে নেওয়াত আইছইন, যে আপনার ফিলিংসটা কিতা? বুঝাইতাম চাই। ওগু কিতা? ক্যামেরা। হ্যাঁ? ক্যামেরা। ইয়াল্লা, ইয়াল্লা, ওই জীবন তুই রে, পুত্রে খানো খা, তুই তা বাল্লা, ইয়া উঠতে রে, উঠতে কি বাজার থেকে যাই, খালি বাপে ভাই, যত ভাই আটলাম, খালি লাইনে কোকে চালু গিয়া, কোকে আটরা দেখা যায়। দিতাম তো বালা কথা, আগে দাম ফুড়াইলা, আমার তরমুজ কিন্তু শিক্ষিত তরমুজ, বুঝছো? 6 নম্বর বিয়াক্কলে ফালে বাইসা গোল মর্ম কথা বউরে দেখো, আস্তা বিয়াক্কল গুলা মরুয়া, ইগু শিক্ষিত কি লইল রে? আমার শিক্ষিত তরমুজর বিচরা আছইন, বুঝছো নি? ঠিক স্কুলর পিছে। একবারে বাচ্চাইন্তে অ আ হ্রস্ব ই দীর্ঘ ঈ পড়রা, আর জানালার হেরেদি যার না নি শব্দ ইগুন, আর আমার তরমুজে হুনি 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 অউ বড় অইছে, বুঝছো? অতার লাগি কইছি আমার তরমুজে শিক্ষিত তরমুজ যদি নিতে চাও, ডাইরেক্ট তুমার লাগি 300 টেকা। আমি 200 টেকা দিমু। না, 300, 300, 300। দুই, বেটা, দেখো, আমি 200 দিমু, ওই তো না। না, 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 বাবা, তে কামড়ে 500 টেকা দিলাম। কিতা এটা? 500 টেকা দিলাম। এগু তো দেখা যাবে ডাইরেক্ট। বাবা, 250 টেকা দিবা নি? 250 উঠাইছো, 250 দিবা। 200 অইলে দে, নাইলে আটো আর খাই। আচ্ছা, ভাই, বাবা, বাবা, বাবা। খাইয়া ভালা করে দোয়া করি। খাইয়া ভালা করে দোয়া। আবার কুটুমটা বেইমান, ওগুলো লালার বেলা, ওগুলো দেখা যায়, ওগুলো দিবা। হরো, হরো, হরো। আবার ধরো। লাগাই দিয়া লাড়ি। আর তো মানুষ কিতা, ইতা ইনতে দেখা যায়। ওই না, viral, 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 viral. ইতা মাসি টাকা। Viral, viral. দাও। টেকা দাও, তুই টেকা দাও। টেকা বার করো, টেকা বার করো। টেকা বার করো। আল্লাহ, টেকা লইয়া যাইতাম না, বে, বলতা জালি বুঝবো না। আমি সারা দেশো ভাইরাল অই গেছি, সারা দেশো। সারা দেশো। ওটা ব্যাগ নাই নি? না, ব্যাগ নাই, direct, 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 direct. দে, ওগুলো। ও ভাই, চলে দিত, তুমি জাফটা ওটা খাইলি ভাই, রিদ্দা, রিদ্দা। বেটা খালি কথায় কথায় আমারে অবিশ্বাস করে। আমি খাইতাম না, আমি রোজা। বুঝাই দিলাই বা। টেকা কই? এ? কিতা বা? আমার গেছে লাগে রে, বুঝ বেশি দাম অই গেছে না রে, আরো 20টা টেকা চাচারে দিলা। বাদ দিলাও, তুমি টেকা লও কি আমার বলে খালি মা, 20টা টেকা লইতাম। 300 টেকা দিলাম মিয়া, জীবনে তরমুজ খাইছলায় নি? চাচা, কইছিলাম কমরুর টেকা কই? কমরুর টেকা অইলো গিয়া আহালুকির আউরু। বুঝছো? আচ্ছা ভাই, আমার একটা কথা, কমেন্ট কররা, আপনি কমেন্ট করে দিকে। তরমুজ যে বিক্রি কররা, হ্যাঁ। ইনো লাভ কয় টাকা হয় আর লস কয় টাকা হয়? হিকান আপনে দেখি দেখো। হিকানো কিতা আপনে ব্যবসাত লাগিছে? আমি জানতাম না, দর্শকে জানতা চাইরা। দর্শকরে উঠিয়া কোনা নেই, বাসা, হিকান অইলো নিরিবিলি। হিকান অইলো নিরিবিলি, বুঝছো নি? ইয়ার, দেখো, সবে দেখা। ওই, ওই, সবে দেখা। আমি তো পুরা, পুরা ভাই ফোন দিছে। মাতউক্কা, মাতউক্কা। ভাই সাহেব, মাতইন না জানো? আমার হালিয়ে ফোন দিছে নি? আপনারা দেখরা, ভাইরাল তরমুজ আর হালিয়ে ফোন দিছে, আমরা ফোন তানোর মা। হ্যালো। কিতা বে, শেফালি? আমারে কই দেখ রে? মোবাইলর ভিতরে। ওই, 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 আমি তো ভাইরাল অই গেছি। ওই, আমরা মোবাইলো লাইভ করাম, তাই না? পুরা direct live, live আপনি চলে। বেশি বেশি করে কমেন্ট করবা। হ্যাঁ? কাইলকু দেখছস আমার প্যান্ট ফাড়া। কিতা আমার প্যান্টর ফাড়া কথা কইলাম নি? ওটা খেয়াল রাখিও। না, ভিতরে তো প্যান্ট আছে, কিছু না, তে সমস্যা নাই। ওই ব্যবসা চলে, ব্যবসা চলে। আস্তা গাঁওর মাইনষে দেখরা নি আমারে। সবরে কইস তোর বইনর জামাই আমি, তোর দুলাভাই। ওই, খুব আচ্ছা। বেশি বেশি করে শেয়ার মারো। ও, শেয়ার দিও, শেয়ার, শেয়ার দিও, শেয়ার দিও, কই দিত, আরো বেশি পাইবো। Share, share. কই দিত, কই দিত? মোবাইলে, মোবাইলে শেয়ার দিত। হ্যাঁ? ফেসবুক, ফেসবুক। Follow করতে, ফলো করতে। তারারে ফলো করিস, ফলো বালাইস, ফলো বালাইস, মাত্র আর ফলো মাত্র। না, না, ও টিপা মারি ও টিপা মারি ফলো ধরিস, ফলো ধরিস। আচ্ছা, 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 রাখিলিয়া, রাখিলিয়া, কাস্টমার, কাস্টমার। ও লিচ্ছা, ও লিচ্ছা, দিনে সবরে ঘুম কিতা রে বাজান? ও লিচ্ছা, ইশকে না চায় রে অলি গলি। ও লিচ্ছা, ও লিচ্ছা রে। হ্যাঁ? ও লিচ্ছা। হ্যাঁ? কানের তো কথা কয় না, নাকের তো কথা কয় না। নাই। ও লিচ্ছা নাই রে। আমি শিওর। ও লিচ্ছা, ও লিচ্ছা। এ বেটা, ও লিচ্ছা। আছস না দুনিয়াত তন গেছস কি মনে কর? কর রয়ে না। হ্যাঁ? কাইলকু আমারে মরচা গুড়ি দি চা খাওয়াইছস বেটা, কত মায়া করছস। ও ভাইজান, ভাইজান রে, ও লিচ্ছা। হ্যাঁ? ইফতার বেদে না নি? আমারে দুই টুকরা করে নি, এক আধা খানা মারিলে। আল্লাহ, গাঞ্জি বাইনে দুই টুকরা, মেলাই দিও না, ওখান রোজদারি দিন তুমি দেন খাইবা, আধা খানা, আমি একলা আধা খানা। খাইবেন না। খাইবেন না। ও লিচ্ছা রে বা, তোমার চেহারা কইয়া দেব দেবী করে চেহারাটা। কিতা রে? ও মাতো। হ্যাঁ? ইয়াল্লা, ই অলি ভাইরে তুই আতাইলি রে, কেনে দিনে সবরি, এই? কিতা আনলো? তা কুন্তা মারি দিলে বেগের থাকি? কুন্তা মাতলাম না। হ্যাঁ? বেটার জান আর জানো নাই। জান গেছে উড়াল মারি। কুনানো? মারা গেছে বেটা, কুনানো বেটা। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি, কিতা করবে? ওই দোয়াত। অলি দাদা রে বো, আল্লাহ। অলি। অলি দাদা রে বো। আর কিরা খাওয়া যাইতাম না, আর তুমি দৌড়াইতায় এটা। কি দৌড়ানি দৌড়াইতায়, কিরা খাইতো গেলে রে বো, আল্লাহ। ও আফজল রে, আফজল, আর ইখান আইতো না আমার ইশকে না চায় রে অলি গলি। হায় রে, আমার অলিচ্ছার মুখেদি চাইলে মোর গানটা আইতো, ইশকে না চায় রে অলি গলি। এ বেটা, উবা রাখ। ইশকে না চায় রে অলি গলি। শিওর নি বেটা, মরি গেছে অলি, অলি। ওই অলি, ওই অলি কইয়া লাভ অইবো না। বেটা মারা গেছে 1 ঘন্টা আগে, দম গেছে, ওই চেহারা দেখতে বলে আমার অলিচ্ছা। দম কুন বাগলে, ইয়াল্লা, কান কালা রে, কানে দি দম গেছে রে বাবা রে, কানে দি দম গেছে রে, অলি। এ বা, ও আমি চেক করি দেখি, ও তোর মধ্যে বেটা, তোর মধ্যে মারিয়া দেখি। ইয়াল্লা, এ মার, এ মার, এ মার, না মুর্দা মানুষ। ইন্না লিল্লাহি, বাড়িত নু রে। বাড়িত নু রে, ইন্না। পারে না, পারে না, বালা অইছে, বালা অইছে। আল্লাহ রে। এ, ও বা, কিতা বালা অইছে? তুই বুঝতে না যে চান্দ মরছে। তুমরা বুঝবায় কিতা, 60,000টা টেকা পাইতো, খরে খরে গুড়ের দিতাম পারতাম না। অলি, চাইরটা নাইকল বাইয়া গাছর পাড়িয়া মসজিদো দিমু। আল্লাহ তুমারে বেহেস্ত নসিব করুক। ও কাকু, কিতা চিন্তা করো? না চিন্তা করলাম, অলি ভাইর কত টেকা লাইনর মাঝে ফালাই রে ভাই, আল্লাহ, আল্লাহ। ওই, ওই, ওই রে বা, লাইনো কত টেকা? মোর টাইম 700 টেকা, মানে 700 দিলাইবো বেটা। আপনার টেকা আমি দিমু। আমার কাছে অবশ্য পাই না, লাশ বাড়িত নেই, লাশ বাড়িত। তোমার একজন টেকা পাইন বাক্কা। না, না, ইটা নাই, দিলাইছি, আমি দিলাইছি রে, আমি দিলাইছি, অলি রে, অলি রে, অলি রে। ইয়াল্লা, ইয়াল্লা, মুর্দা অই যা। যাক, মুর্দা অই যাক, ও মতই, ও কিতা দেখলাম রে, আল্লাহ। তোমার সব দোষ মিয়া। মুর্দা তার শান্তিতে ঘুমাইতাছে, ঘুমাইতা হউক না। আল্লাহ, বালা চান আছিল, বালা চান আছিল, দোয়া করলাম, গেল না। দূরে বেটা, মুর্দা কথা কইছে না বা। ই বেটার আত্মা বা। কবরো যাবার আগে আত্মা বার অই গেছে শরীর থাকি। এই বিয়া মল্ল মিয়া। কিতা কও? হ্যাঁ? কিতা কও? মরছত না নি? মরতাম কেনে? আমার টেকা কই? কই টেকা? এই 7 দিনর টাইম লইছি, তোমার টেকা 70,000 পাইতা। এই, অইলে তুই মরছত না? ঘুমর গুল্লি কিতা বললোকে মারি করে দুই তিনটা খাইছত নি? অত সময় ধরি মরা মরা কইয়া তোরে আতাই রে, তাই আমিও কত কান্দন কানছি, 60,000 পাইতা হিসাব করলে 5,000 মাইনাস দিবা। দূর মিয়া, ঘুমর ওষুধ খাওয়া লাগে না। আমি ঘুমাইলে এক লগে 3-4 দিন ঘুমাই, আমারে ঘুমাইবার দিলায় না তুমরা। বুঝছি রে বাবা, তুমি যে ইলা ঘুমাও কে কার জানে। আমি তো মনে হয় তোমার বাত্তি যেটা ভিতরে ফিউজ অই গেছে, তুমি নাই দুনিয়াত। ও আর ইলা করতাম হতাম না। যাও কি বাজি। এ কাকু, হ্যাঁ? তরমুজ ইটা কত আনলায় বা? 200 টেকা নিছে রে বাবা, 200। ও এক উলি আরম্ভ অইছে রে বাবা। এ তরমুজ, তরমুজ লইয়া রে বাজান। ও তো খানু, আমার মুখে দি বেন্দা ধরিলিছে ওটা বেটাইন্তে, আচ্ছা করছাইন দি। হো কত বছর আগে আমরা বাপ দাদার আমলো যখন তরমুজ খাইতাম, কে কার তরমুজ খাইতো, লাত্তি আইয়া উষ্টা আইয়া নানি। আর অখন নানি, কিতা বার অইছে মনে হয় খালি বাজারো ওটা লইয়া উলি। মনে অইছে বা কাকু, আমার বাবার লগে গেছলাম বন্দর, 4 আনা রে বাবা, ও তখন পিস, 4 আনা। ও বেটা, আল্লার নিয়ামত ইতা লুকাইয়া খাইতায়। অখন টিবি টাবি ইতা দিয়া বড়াইলা। আমারে ঠকাইলিছে। এর বাদে শরীলো বরন এটা বার অইলে, ওটাও টিবিত বাইর অইলা। আই যাই। আমারে নু ঠকাইলিছে। মানুষ ইযুগে বাঙালি। মানুষ ইযুগে বাঙালি রে বাবা। লাল তরমুজ আছে, দানা দানা সাদা তরমুজ, কুনু মজা নাই, মজার লেশও নাই রে বাজান। এ চাচু, ইস্কে না চাই রে, অলি গলি গেছলায় কি দুনিয়াত তুমি, আমি মনে করছি রে বাজান, আল্লাহ যেন রাখছইন তোমারে। ওই ঘুম মরার ঘুম ঘুমাও কিতা রাস্তাঘাটে? বাড়িত ঘুমাইতায় বা। অইছে রে বাবা, তুই কই দিতে যাগি। যাই আর কি। আমি ঘুমাইতাম, আমার ঘুমা দেই। যাও, ইস্কে না চাই রে, অলি গলি, বাবা যাও, অনো তোমারে দেউকা আল্লায় বলি, বুঝছো? আমি যাই চলি। এই যে মধু। কই গেলে বে? ও ভাই, আয়, কই বে? তাই সবটা লাগান ভিতরে এসে কিবা করে কই বে? আচ্ছা, ও মাইলে নরি দেখা না নগু আওয়াই। আগে গলাখান ভিজাই, আর তিতা হেরানি অই গেছি। একবারে হেরানি। আল্লাহর বান্দা কিতা কয়, দিন দুপুরে বেলা দাঁড়াই আমি তরমুজ উগা আওয়াইতাম। ইফতার বাদে খাইবা, আল্লাহর বান্দা। দেখ নেটওয়ার্ক নাই রে, মাথা গেরামিন তাকিয়া তার বাদে ওয়ারির নেটওয়ার্কে সাতার। এ, বাদ দে, সা। বার, বার, তুই বার দে। দেখলে না নি কিতা আরম্ভ করছে, কাটিয়া খাইলিবার লাগি। নাইতাম, নাইতাম রে। হবাই চা, হবাই চা, এখন তার তামশা দেখো, বুঝা যার হাফার নেউল। এদিন এলা মেলা বাইনার ফিরিজ লইতাম চাইর খান। চাইরো খান ফিরিজ তুমরা মার ফুয়া টানাটানি করি ভাঙ্গিলিলা। বেটায় হস্তায় দুখান পান্না আমারে দিয়া গেছিল। আও খানান চাকু চাইতর বাচ্চা, ইতো কই করি গে, দূর কিত্তা কিত্তি করি গে, দারু দারি। বাবু নজাইন, ও বাজার থাকি তুমি আমার লোক ধরিয়া লাগছো, কুনটা মাতলেও খালি মুখ থাকি টান মারি নেওগি। একবার তোর বেটাইন তো লাখান। আমি টানাটানি করি এমনি। দেখো না, লাগে তোমার ওরে মনে বংশ টান দেখা হইতো না। তাই টানাটানি করা। এই, ও ভাই হুন, আদিল কিলা তোর বাপে একটা তরমুজ আনছে, আর ওগুলো এ কথা বড়াই বড়াই করবে। আমার বাপ দাদায় যেতা খাবাইছে, ওখানে ডেক দিলে বারোই আইয়ে। ডেক দিলে বারোই আইয়ে, এক দাদার আমলি ডায়লগ দিলে গো কফাসত কন্যা, এ সিংলা আইলে, সিংলা আইলে মন্তাজ আলীর ঘরর নানি ভাত খাইয়া খাইয়া এই শরীর বান্ধাইছে, তার অখন বড় বড় মাত মাতে। দেখলাম না নি, হকলটি অইলা কি পানি চামড়ার লাখান মরি থাকছুন, পাতা সুন্দরী বেটি। হায় রে সোনা, সিংলা আছলাম নানি, যেমনে দেখছো আমার বডি বাডি লার জিবলা মারছাল। আর জুর আর মাতিস না, আমার বডি গেছে তোর গেছে, তোর বডি আইছে আমার গেছে, বিয়া বাদে ইলা বউর বডি যায় কি জামাইর গেছে, আর জামাইর বডি আইছে বউর গেছে, জানোস নি, ওবা করে জানি। আমার দুই একজনের মাতে আমার সেন্টিমিটার একবারে খারাপ অই যার। অখন বেশি মাতলি না নি, অখান করো নি না নি। ফেরত তি আবার বুঝতে মুখে পড়ে দিব, বুঝলাম না? ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। পড়ে যা, খাবার দিলাম না, কি করো? পানি। ঘরে যা। ঘরে যা। যা মাবুদ, যা মাবুদ। খাইলে না। আমার লোক মাতি, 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 মাতি। খবর তো তিন করে। কই রে? দেখ কলা, কলা লই আইছি। ইয়াল্লা, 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 বারে করে বলান গরম ফালাই। হায় রে, হায়, হায়। ওই! কিতা অইছে? ইয়া সিলে রে। হনো, হনো। আজকে মধু, মধু রসমালাই না। ওই দেখো, কলা লই আইছি। ই কাঁচা কলা ইগুন আনছো, ইগুন কার মাথাত বাড়ি পেতাম? তোমার না আমার, ইগুন খাওয়া যাইব নি? কাঁচা নাতে পাকনা আনতাম নি? পাকনা করলা বুঝছো নি, বাড়িত আনা আর বিষ আনা সমান। হেদিন দেখলায় নি পাকনা করলা আনছলাম, ইয়া মালিক খাইতা পারছি। অত বানা করলা, ও অতখান লাম্বা, কিন্তু কিতা মজার রে শুনে খালি ফরমালিন আর ফরমালিন। তাইলে হাছা করলা আনছি, অগুন নানি, জাকো দিয়া খাইমু, এর বাদে খাইমু, সুস্বাদু খাবার খাইমু, বুঝছো নি, কুনু জাত বিষ জাতীয় খাবার খাইতাম। ও ভালা করছো, কলাইগুন তুমি খাইবায়, আমি আর খাইতাম নায়। কিতা? খাইতা না তাইলে খাইতা এটা কিতা আমারে কও চাই নি? তুমি বা দুধ দি কলা দি ভাত না খাইলে কথা বালা তুমার রয় না। আস্তা গাঁওয়ে হুনইন সকালে যে দরবার লাগাও। হেদিনও না আনলাম তুমি খাইতায় রে সাগর কলা। ও সাগর কলাও খাইলায় না, উঠিয়া কইলা কিতা কিতা করে কলার মাঝে। দেখাই মুখিলাম তে ফসা কতখান লইয়া আইছো। ও তুমার কাছে ফসা। আর তুমি বাচ্চা খাই কিলা? আচ্ছা, অইছে তে মাত বাদ দেও। অখন কও ব্যবসার খবর কিতা? ব্যবসা খুব ভালা চলের মোটামুটি। আমি তো বাইরা। বাইরা? কিলা? ওই কি রে, মধু, মধু, রসমালাই, রসমালাই, চাচা এনা কুত্তা, এনা গেছে হাগু দিতে। 999-এ কল দে, ফায়ার সার্ভিসকে কল দে, সেনাবাহিনীকে ডাক দে। দূর হ, তুমার মাথা নষ্ট অই গেছে রে। আমি কিন্তু অখন এই দে, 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 মাথা নষ্ট, এ বা, এ বা। ইয়া মালিক, ইয়া মালিক। ইগু বউ নি, না রাম ছাগল বাছুর নাহি? দেখো চাই, ইগুন খাইতাম কি? হস্তা খাইয়া তো লইয়া আই। মধু, মধু, এই যে মধু, মধু, মধু। কিরে, মধু, মধু, রসমালাই। বাড়ি মারি পয়েন্ট লো, আবেগে জীবন চলে না, come to the point. আমার তরমুজ একবার খাইলে বারবার খাইতে মনে চায়। ফায়ার সার্ভিসে কল দে, আগুন ধরিয়া লাইছে, 999-এ কল দে। মধু, মধু, রসমালাই। এই! হ্যাঁ? কিতা অইছে? কিতা মধু? এক দাম 300 অইবে, 1 টেকা কম অইতো না। আমার তরমুজ যে খাইছইন, বারবার চাইছইন, বুঝছইন নি? লাল টকটকা তরমুজ। কিতা অইছে? কিতা মধু? 300 নিতায় না নি? এই! তাইলে তুই যাওগি। ইজাতর কাস্টমারও দরকার নাই। কিতা মাতরায় তুমি? আমায় কিতা কাস্টমার পাইছো না কিতা? কাস্টমার পাইছো না কিতা? কিতা অইছে? কিতা মধু মধু মাতো, বুঝলাম না, কিতা? কই মধু কইরা? তুমি খালি মধু মধু করো। অইছে রে গো, মধু তো কইয়ার না, ঘুমা। যত তরমুজ। কিতা ব্যবসা শুরু করেছে। তরমুজ আর তরমুজ। চ্যালেঞ্জ, চ্যালেঞ্জ, আলহামদুলিল্লাহ, মাশাআল্লাহ। আল্লাহু আকবার, মাশাআল্লাহ। তুমি তো ব্যবসা করবার দিছো নি? ব্যবসা করবার দিছো নি? ওই, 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 আপনার আজকে ব্যবসা যে আপনি গেলেন না, দর্শক বলতে বারবার জিগাইরা। আমরা কেন ব্যবসা করতাম কিলা? আমারে তরমুজ চাইতে পারি, এদিকে তোমার তো জ্বালাই মিয়া। শান্তি দিরা। ইয়াল্লা, ও ভাইসাব, ভাইসাব, ইয়াল্লা। তোমরা আল্লাহর দোয়াই, তোমরা আল্লাহর দোয়াই, আল্লাহর কাছে আমার বিচার। তোমরা ইটা কিতা লাগাইছো? এই রে বাসা, তোমরা সব কিছু বাসাই। আমি কিবা না অখন বিষ খাইয়া মরি যাই, বুঝছো? আমার জানে আর জানে না। চাচা, আপনি বুঝরা না, হাজার হাজার দর্শকের একটাই কথা, আমার আপনার ব্যবসা কই? আমার টাটাওয়ালা আজকে আমার লাইফ বরবাদ। ও ভাই, ও ভাই, ও ভাই, ও ভাই, ও ভাই। সম্মানিত দর্শক অকল, অত সময় আপনারা দেখতা পারলা আমরা অক্লান্ত পরিশ্রম করিয়া ভাইরাল তরমুজ আলার পিছনে দৌড়াইছি, কিন্তু ভাইরাল তরমুজ আলার কুনু সাক্ষাৎকার নিতাম পারছি না। আপনারার হাজার হাজার প্রশ্ন, কেনে এই ভাইরাল তরমুজ আলা বর্তমানে ব্যবসা নিয়া নাই? আমরারও একই প্রশ্ন, জনমনে একই প্রশ্ন, কেনে ভাইরাল তরমুজ আলা বর্তমানে ব্যবসাত নাই? আমরা প্রশ্ন উদ্ধার করতাম পারলাম না, আমরার লগে থাকবা, অবশ্যই প্রশ্নটা উদ্ধার করমু। আচ্ছা, সৌদি আরব থাকি মোহাম্মদ কুদ্দুস আহমদে প্রশ্ন করছইন, আমরা যে তরমুজ আলার লগে যে কাজটা করছি, ইটা কিতা ঠিক করছি নি? ই সম্পর্কে আপনার মতামত কিতা? প্রথমেই ধন্যবাদ জানাই সৌদি প্রবাসী ভাইরে, আপনে যে আমরার লগে আছইন, ঠিক আছে, খুবই সুন্দর একটা মন্তব্য করছইন। বিষয়টা অইছে, আপনে চিন্তা করি দেখউক্কা, আমরা যদি এই তরমুজ আলারে ভাইরাল না করতাম, আপনে কিন্তু বিদেশের মাটিত, প্রবাসের মাটিত থাকি এই তরমুজ আলারে চিনতা না নে। এই তরমুজ আলারে চিনার কারণে দেশ বিদেশ থাকি মানুষ এই জাগাত তরমুজ কিনা যাইরা, ইটা আমরা খারাপ করছি? না, না, ভালা কাম করছি। ভাইসাব, আরো একটা প্রশ্ন, লন্ডন থাকি অবিবাহিত একজন মহিলা যে সিনাফা প্রশ্ন করছইন, তরমুজ আলারে অত সুন্দর লাগছিল কিতা লাগি? অবিবাহিত, তুমি শিওর নি? দেখউক্কা আফা, আপনার উদ্দেশ্যে কইরাম, সৌন্দর্যর মালিক আল্লাহ। আর আপনার যদি আর কুনু প্রশ্ন জানার উদ্দেশ্য থাকে, তাইলে ইনবক্সো মেসেজ দিবা, ইনবক্সো। অখন আমরা কুনু প্রশ্ন উত্তর দিতাম পারলাম না, অখন আমরা তুকাইয়া যাইমুগি ভাইরাল তরমুজ আলার বাড়ি। আফা, আপনার প্রশ্নের উত্তর পাইছি। আবার আরো একটা প্রশ্ন, জেসমিন আফার, যে এই যে তরমুজ আলা যে, হ্যাঁ। এ বিবাহিত না অবিবাহিত? ওটা কোন ধরনের প্রশ্ন? আমার জানা মতে এই তরমুজ আলা, ভাইরাল তরমুজ আলা পাঁচ থাকি ছয়টা বিয়া কইরা আছইন। আমি অখনো বিয়া করছি না। কইলাম না, আমি ইনবক্স করো, অখন রাখি দেও, অখন রাখি দেও। আশা করি আপনি আপনার প্রশ্নের উত্তর পাইছেন। I, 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 তুকাইয়া যাই, তুকাইয়া যাই। ওই কি রে? চ্যালেঞ্জ, চ্যালেঞ্জ, আলহামদুলিল্লাহ, মাশাআল্লাহ, আল্লাহু আকবার, মাশাআল্লাহ, মাশাআল্লাহ। এইসব মালের নাম রাখছি মধু, মধু। এ মতো, কই যা? যাইরাম মামু গাছ। গাছ যাইরাম। তো তোর সামনে মন্তাজে টেকা দিবার একটা তারিখ করছে, তুই তো জানো। জি, জি। তে আমার লক্ষ্যে নয়, এ তারিখ মতো তো টেকা দিল না। আমি লগে যাইমু কিলা রে বা, আমার কাম কাজ আছে, পেটো ভুক না নি, মনো নাই সুখ। ইটা অইলো আমার এক প্রেমের অসুখ। তুমি তুমার গিয়া লইলাও রে বাবা। আমার সামনে কইছে কউক। আচ্ছা বেটা, হ্যাঁ? আইও, তোরে দিমুনে একটা, আয়। 500 দিবায় নি? ও, 500 দিমুনে। তে দেখ, তে মাতমু। আমি মাততাম না, 500 টেকা মাতাইবো। আচ্ছা, আচ্ছা। ইশকে নাচায় রে অলি গলি আমার। জানে মানে নি, কত বড় হুতিছিলাম ঘরর মাঝে, ভালা লাগে না। পাকা ঘরো মানুষ হুতে নি, ইয়াল্লা, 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 খালি অশান্তি, অশান্তি করি। ও বাপ দাদার আমি সোনর ঘরো ভালা আছি, সোনর ঘরো শান্তি কিতা পাকা ঘরো দিব? আইও কিতা? ও না, ফ্যান ফুতার লাগছে না, কারেন্ট যায় কি, কিতা কানি দিয়া মাইনে, চোখে দি দেখো না নি, কেরের তলে লাগি জন বুতল। ইয়া মালিক, ধীরে ধীরে, ধীরে ধীরে, দূর বালকে কথা, মাইনকে উল্লে দিতে হইব। কেরাসিন আমি অনেক ও মন্তাজ। হ্যাঁ? মন্তাজ। ইয়া আল্লাহ, ও কাকু, করে আসো রে। ইয়াল্লা ভাই সাহেব, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। মন্তাজ কই? কিতা বেটি, জুজুর মুজুর করো কিতা? ও ঘরো হামাইলো কে? কেউ না, ঘরো তো ঘরর মানুষ হামাইছে, আর কে হামাইতো ঘরো? ও মসি, ও ঘরর মানুষই গন্ডগোল, ও ঘরর মানুষ ও বেটারে বার করি দেও। অয়, অয়, ও চুর গেল কই, ডাক দেও। এ রে, অলি ভাই, আমার বুড়া জামাইরে চুর ডাকবা না, না করি দিলাম। ওইটাই মসি, যে জাগাত তুমার নিজর মুখে কইরা তুমার জামাই বুড়া বেটা, এক কাম করো, চুর দেও বেটার লগ। আর ওই যে ইশকে নাচায় রে অলি গলি, ও বায়দি খেয়াল করো। দূর বেটা, বেটি আমার 4 বছরর বড়, অইতো না। ও বেটা বড় আর ছোট দি কিতা করতে রে? না রে বাবা, আমার অইতো না। খবিসর খবিস অকল দেখলায় নি? বেটিন দেখি আল্লাহ জিবরার পানি সামলাইতে পারে না। যেতা মন চায় তা মাতে, খবিসর খবিস অকল। ইয়াল্লা, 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 দেখলায় নি? লুচ্চা বেটা নাই আমার বাড়িত। কিতা রে অলি, তোর তো চরিত্র ভালা না, তোরে ভালা মনো করতাম। কত বড় বেরাত। উবা রাখ, উবা রাখ, আমার অত গরম বউরে চলাইলো কিগে? তুই টেকা পাইতে আমার কাছে, তুই আমার বউর লগে কিতা মাতলে? আমার বউ চলি গেল। দূর বেটা, আমি নায়। আমার লগে এগুলো ইয়ে যাবে। এ, ধান্দা বান্দা করিস না, তুই নমাজ পড়া যাবে, ইমান নমাজ নু পড়ো। দোয়াই আল্লাহ রে বাবা ভাই, তুই হিমাতো পাইস না। আমার টেকাগুন কুনদিন দিবো, অখান থাকো। হিমাত, হিমাত। এ বাবা, হিমাত কিতা বা? মাইজির লগে কুন্তা অইছে নি বেটা? ও তো বেটা, এরে আমার জামাই বুলি বুড়া, তো বেটা বুলি জুয়ান, বেটার লগে বুলি আমি ইটিস পিটিস করতাম, খবিস দুই বেটা ইয়া কসাবি মাত মাতে। ইখানো বসে খারাপ, ইখানো বসে খারাপ নাই মাইজি। বাবা তো বুড়া অই গেছে না, বুড়া লেট লেট, তার নিতে কুন্তা অইছে না। এরে বেটা টেকা পয়সা আছে গো, বয়সও কম আছে। বান্দো পার্সর দোকান গো, তো টেকা খালি আদায়। আমি কত টেকা ইতার মুখে কমাইছি। আফজল! আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। ই কিতা কয়? ইতা বাদ দে রে বা। তুই আমার টেকাগুন দিলে আমি যাইগি। আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। পাক মুসল্লি আন্ডা সুরা। আর কিতা যে কইতাম জানো কর। আমার বউরে বস করছত, পুয়াও বস করিলছত। তানি তো 60,000 টেকা লাগে আমার বউর, ইতা লইয়া যাবি। মতলব জ্ঞানীর মতলব জ্ঞানী কুনানু। ইতা মাত মাতিস না। কিতা? আমার টেকা দে। তুই এই আমার বউরে কিতা কইছস? হ্যাঁ, তুই আমার বউরে কিতা কইছস? আমি কিতা কইতাম? আমার বউরে তুই কিতা কইছস? আমি কুন্তা কইছি না রে ভাই। তুই আমার টেকাগুন দিলা। ইয়াল্লা, কুন্তা চিনস না, লাগে এক ইমাম, ও ভাই বাড়িয়া যাবি ভাই। ও ভাই বাড়িয়া যা। ও ভাই বাড়িয়া যা। কিতা, তুই বাড়িয়া যা। আমি ভাই। এ, এ, আলী, এ, আলী, কিতা, কিতা, কিতা? কিয়া? শেষ, সব খেরের তেল। পতালে আন্দার ইন্দে খাইবা। খেরের তেলর বোতলও নাই, খেরের তেল আনতে পারতাই না। পতালে আন্দার খানার লাগান খাইবা। শেষ। ইয়াল্লা, দেখরায় নি, ও লক্ষ্মী রে লক্ষ্মী। আমার ঘরো তুই বিনা অর্ডারে হামাইলে, তোর লাগি আমার কেরাসিনর বোতল ভাঙ্গি গেছে। এই, এই, আলী। এই, এই, বেশি মাতিস না। যত সময় টেকা দিছত না, আমি অত সময় বারো ওরা নাই। তুই কিতা বারইতে নায় নি? না, না। বারইতে নায় নি? আমার টেকা পাওয়ার আগ পর্যন্ত আমি বারইতাম না। তাস করি মারমু আমি, আস্তা পঞ্চায়েতর মানুষ দলা করিয়া কইমু, তুই আমার ঘরো হামাইছত, চুরর ঘরো চুর। আমার বউর লগে কিতা মাততে করি? তোর বউ হো দেখ বারে। বারে, ও, আমি ঘরো হামাইলে না। নরি গো, কৌশল করি হে ঘরো হামাই গেল, তুই হামাইলে না কেনে? বাড়ি যা, বাড়ি যা। আমি বারো ওরা না। শুনো, আল্লাহ যে বাঁচাইছে, পেটে পেটে দিয়ে হামাইছে না। আর ই বেটা হামাইছে, তুমি জানো, আমি জানি না কোনটা। ইয়াল্লা। তুই সারা গাঁও লইয়া আয়। কিতা? আমি ঘরো হামাইলাম, কেনে? আমার টেকা পাওয়ার আগ পর্যন্ত বারইতাম না। তোর বাপ, এ, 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 খুলিলা, এ, চিৎকারি খুলিলা, এ, তালা মারিচ্ছে। আমার কিলা দেখরায় নি? এ, এ, ওই, এ রে। এ রে, তোর বাপর দোষ তো। এ, লাঠি হইতে। সম্মানিত দর্শক, আপনারা দেখতে পাররা, এই মুহূর্তে এই ভাইরাল তরমুজালা গ্রামো আমরা ঢুকি গেছি। জি, জি। আমরা যদিও এখনো বাড়ির ঠিকানা পাইছি না, তবে ইনশাল্লাহ খুব অল্প সময়ের ভিতরে বাড়ির ঠিকানা তুকাইয়া পাইয়া এই ভাইরাল তরমুজালা সম্পর্কে আরো তথ্য আপনারারে দিমু। রাখি দে, এখন অফ কর। আচ্ছা, আচ্ছা। এমন এক বঙ্গার ব্যবসা জুড়লাম, মানুষে খালি এক তরমুজালার পিছে। মানে ইগুর ভিডিও না ছাড়লে ভিউ অর না। ঠিক আছে, ঠিক আছে, ঠিক আছে। আইও, আইও। তুমি ওগু আমার গুদি লাইলা না, লাইভ। লাইভ গুদি লাইলা না, কথা খান। আবো, আবো। ও ভাই, ভাই, কেমন খারাপ কথা? হ্যাঁ? হারাইতা? কিতা হারাইতা? হারাইতাম না, কইছে খাড়াইতা। দাঁড়াইতা? ভাই, কিতা দাঁড়াইতা ভাই? ও, দাঁড়ানির কথা ঠিক আছে, অখন বুঝছি। ওই যে ভাইরাল তরমুজ আলা, ভাইরাল তরমুজ আলার বাড়ি কোন দিকে? হ্যাঁ? আহা, ভাই সাহেব, অনকে আমার কথা বুঝরা না। কইয়ার ওই যে ভাইরাল তরমুজ আলার বাড়ি কই? ওই যে তরমুজ। হ্যাঁ? হরমুজ? ও, হরমুজ চাচার বাড়ি দিতা নি? তাইন তো মারা গেছইন অনেক আগে। মারা গেছে? তোমার তান কুনতা বুঝলায় নি, কুনতা বুঝ পাইলায় নি? কিছুটা বুঝছি, ভাই সাহেব, আর কাম করেন না। বুঝছি। আউটপুট আছে, ইনপুট নাই। বুঝলাম না। ইতার গাঁওর কিন্তু সবটি ওলা খান নাই। ভাই সাহেব, আপনারে দি অইতো না, আমরা ও যে তরমুজ ব্যবসায়ী ভাইরাল, তানর বাড়ি দিতাম, তানর দরকার। আপনে যাউক্কা গি। হ্যাঁ? তোমাদের লগে দিতাম? না রে ভাই, আমার কাম আছে ভাই, আমার যাওয়া লাগবো। কই কিতার হুনে কিতা না করদা না করদা, মনে করো কিন্তু কুলে কান পরিষ্কার করিয়া লইতাম। ভাই সাহেব, কিতা মনে কই দিছইন নানি? ও কইছি তোমার নানির। যাউক্কা গি, আপনারে দি অইতো না। যাউক্কা গি। আও, আমরা, আইও, আইও। আমরা এক কাম করি। ও ভাই, পাগল মনে হয়। ওই, কিরে? মধু, মধু, রসমালাই। ফায়ার সার্ভিসরে খবর দে, 999-এ কল দে, অ্যাম্বুলেন্সরে ডাক দে। ও নাই জি, উষ্টা বাড়ি তোমার না গাড়ি, টাটা বালাইছে তোমারে ভাইরাল করিয়া। আর করতায় নি মনাই মিয়া ব্যবসা, ভালা অইছে। না করছিলাম রে বাবা, ইতা করিও না, করিও না। অখন কান্দাকাটি করিয়া তো আর কিচ্ছু করতায় পারতায় না। মানষর কাছ থাকি যে অত টেকা ঋণ আনছো, ঋণ অগুন মারতা কিলা নু কাম কর। ঋণ মারতা কই থাকি, টেকা পয়সা আছে, লসর উপরে লস, লসর উপরে লস। 1.5-2 লাখ টেকা শেষ। অত তরমুজ আমার নষ্ট অইয়া। না, আমি হয় দেশ ছাড়তে অইবো, নাইলে মরতে অইবো। এ ছাড়া কুনু উপায় নাই। এই, দেশ ছাড়ার আগে আমার টেকাগুন দিয়া দিয়া যা। অলি ভাই রে বো, অলি ভাই। এই, কিতা অইছে, কিতা অইছে? ই কিতা অইছে বে, কিতা অইছে? বুঝলাম না। যেগুর গেছে টেকার লাগি যাই, ইগু আইয়া বুকুত পড়ি যায়। ওগো, তুমি আও চাই অনো। দূর মিয়া, ইতা কিতা কথা? তাই আমার বউতে? তাইলে কিতা অইছে? আমি টেকা পাইতাম, দোকে মাসা। ও ভাই রে বাবা, বাপ চাইয়া কিতা অইছে? বাপ চাইয়া যদি অইতো, তাইলে তো বাপ চাইলাম। অলি ভাই, অলি ভাই, আমি আর বাঁচতাম নায় ভাই, আমি মরি যাইমু ভাই, আমার ব্যবসাত লস ভাই। মরার আগে আমার টেকা কুনটা দিয়া মর রে বা। ভাই রে বা, কিলান দিতাম অউ রে বা ভাই, 2 লাখ, 1 টেকা না, 2 টেকা না, 2 লাখ টেকার তরমুজ আমার নষ্ট অই গেছে রে বা ভাই, বুঝছো? ওই ভাইসাব, তাইন যে লস খাইছইন আপনে জানইন না। তাইন ব্যবসা শুরু করছইন, মাইনষে কইছে তানরে যে ব্যবসা শুরু কর, শুরু কর, মাইনষর কথায় নানি নাচানাচি করছইন, করিয়া মাইনষর কাছ তনে ঋণ এনে ব্যবসাটা দিলা, এখন লস খাইলিছইন। বাজারর মাইনষে তানরে না করিয়া দিলাইছে আর বাজারো যাইতা। ওরে ভাই, ডাইরেক্ট সফা নিষেধ। বণিক সমিতির মেম্বার, চেয়ারম্যান সব বই গেছে। মনাই, তুমার লাগি আমরা বাজার আলায় বাজার করতা পাররাম না, ব্যবসা করতা পাররাম না, তুমি বাজারো আইও না। আমারে ডাইরেক্ট বিদায় করি লাইছে বাজার থাকি, বুঝছো না? আমি যেনো যাই, মানুষ তো লই যাই, আমি তো বাইরে লই গেছি। খালি ভিডিও করইন, খালি ভিডিও করইন। অতার লাগি তাইন কান্দিরা, অউ যে ঋণ উন মারতা কিলা নু চিন্তা, আপনে তানরে কয়টা দিন সময় দেউক্কা, নাইলে মাফ করি দিলাউক্কা একবার। হুনো গো বইন, মাফ করি দেওয়া যাইতো নায়। আর লস খাইতো কেনে? হে ভাইরাল, তার দোকান ভাইরাল, হে আমার টেকা দেওয়া লাগবো। ইলান উল্টা কাটা মাত মাতিও না, তুমি অলি ভাই, যদি ইলান মাত মাতো, আমি যাইমু কই? ও ভাই, আমি তো তোর গেছে লাভও দিছি না রে বা টেকা, আমিও আর অখন তো না আনিয়া দিছি। ই টেকা তো ঠিকই দেওয়া লাগবো। অবশেষে আমরা আমরার কাঙ্ক্ষিত ভাইরাল তরমুজ ব্যবসায়ীর বাড়ি খুঁজিয়া পাইছি। আমরা দেখতা পাররাম তাইন কান্দিরা, হয়তো ফ্যামিলিগত কুনু সমস্যা। আমরা এক কাম করিলাই, অখন যেহেতু তাইন বিরহে আছইন, তাইনরে কুনু প্রশ্ন না করিয়া তাইন বাবার গেছে সরাসরি যাইগি। আচ্ছা, আপনে কইন চাইন, এই যে আপনার ছেলে তরমুজ বেচিয়া ভাইরাল অইলা, এতে আপনার অনুভূতি কিতা? ওরে বাবা ভাই, ইগু আমার ফুয়া না, আমি অইলাম ফাউন্ডার, আমি তার টেকা পাইতাম, ওর লাগি আইছি। ও, তে তো লসর খবর, লসর খবর। এরা ক্যাপশন বদলাও, ক্যাপশন দেও, তরমুজ ব্যবসায়ীর মাথায় হাত। না, না, ক্যাপশন ইটা লেখলে অইতো নায়, লেখতে অইবো তরমুজ ব্যবসায়ী কোমরে হাত। ওরে বাবা, যা ইচ্ছা লেখ, দরকার লাগে লেখিলা বেজাগাত হাত, আমরার ভিউ দরকার। এমন এক যন্ত্রণার মাঝে পড়ছি তরমুজ ব্যবসায়ী, তুমার ভিডিও ছাড়ার পর থাকি, ই ভিডিও না ছাড়লে আমরার ভিডিও ট্রেন্ডিং অয় না। মানষে খালি কমেন্ট করইন, "তরমুজ ব্যবসায়ীর ভিডিও চাই, তরমুজ ব্যবসায়ীর ভিডিও চাই।" আচ্ছা, এই যে ওই কিরে কিরে মধু মধু ছাড়া আর কুনু নতুন ডায়লগ আবিষ্কার অইছে নি আপনার? অয়, আবিষ্কার অইছে। কইন চাইন, কইন চাইন কিতা? ওড়াবর বাচ্চাই। বাহ, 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 বাহ। বনাটির ঘরো আনাড়ি। এলিয়নের বাচ্চাই, বিজাংড়ার বাচ্চাই। বাহ, বাহ। চমৎকার। খাইবো, খাইবো। বাহ! দেখলা দর্শক অকল, নতুন নতুন কিছু ডায়লগ আবিষ্কার করছইন তাইন। খুব ভালা খাইবো। অখন আর কেউ মধু মধু কিরে কিরে কইতো নায়। অখন কইবো গাইলো। এ রে রে, ফুয়ার মনাইর মগজ করিও না গরম, বাড়িয়ে করবো তুমরারে নরম। পাইলিবা দর্শকর গেছে শরম। এরে, তুমরা বাঁশ হরাইলাও, নাইলে থাবড়াইয়া ভাঙ্গি ফালাই দিমু, বাড়িয়া ভাঙ্গি ফালাই দিমু, হরাইলাও। এরে, তারা কে? হে, আইয়া ইলান মুখর সামনে মাইক ধররা, ভিডিও কররা, ইতা কররা কেনে তারা? ও করে আবার বাচ্চাইতে, আমার ব্যবসা একবারে গাত্ত দিছইন, তারা ভিডিও করি করি আমারে ভাইরাল করিয়া। আমারে আস্তা দেশর মানষর গেছে ভাইরাল করছইন। আমি আটতাম পারি না, আমারে এখন কেউ উঠিয়া কইন, "ওই, কিরে? কিরে? লাল, লাল মধু কই?" সেদিন হলো সিএনজি থাকি খালি নামছি। 7-8 বছর অইবো ফুয়ার বয়স। আইয়া আমার কম্বলো থাবা মারি উঠিয়া কয়, "কিরে, মধু কই না রসমালাই?" কত বড় খবিছ অকল, তারা আমারে নষ্ট বানাইছে সমাজো। ও, বুঝলাম। তাইলে তো নষ্টর মূল অইলো অতা। ও ভাইজান, এ তারার লাগি আইজকু আমি রাস্তা। আমার ব্যবসা বলে একটু চাঙ্গা অইছি, বাদে তারা আমারে ভাঙ্গা করি। আমার রাস্তাত নামাইছে, আমার 2 লাখ টাকার তরমুজ নষ্ট করছে তারা। আমরা এখন যদি বুঝলাম। তারা গিয়া করিলান বিল, আর এগু কাস্টমার আয় না, ডেইলি তারা গিয়া করিলান বিল। ভাই, এটা তো আপনার লাভ অওয়ার কথা। অন্যান্য দোকানো এগু মাছিও যায় না, বুঝছো নি? বইয়া বইয়া মাছি ডাকাইরা দোকানদারে করছে। আর আমরা তুমারে ভাইরাল করার পর থাকি মানুষ গিয়া হুমড়ি খাইয়া তুমার তরমুজ কিনা। কুনু কেউ তরমুজ কিনিয়া নিতো নি? এগু দিকে নিতো। আর সব মানুষ ওটা বিড়ি বাড়ি দেখা যাইতা। হ্যাঁ, বুঝতাম পারছি। তুমরার কারণে ব্যবসা তার বেটার লাটো গেছে। তুমরা সম্পূর্ণ তার ক্ষতিপূরণ দেওয়া লাগবো। হ্যাঁ? ইটা কিতা তুই নাই মার? আমরা ভাইরাল করিয়া দিলাম, অখন আমরা কেনে ক্ষতিপূরণ দিতাম? ইটা তো আমরা নায়, আমরা নায় আর কি। আমরার কারণে বেটা রাস্তা বিশ্বর মাঝে চিনে, হ্যাঁ। বিশ্বর মাঝে চিনে। চলো। এই, কই রে মধু মধু কয় তানরে, আমরা কিতা লাগি আইতাম? এ রে, রে, খবরদার, ইয়ে পাওয়া কইবে না, নাইলে বুঝছো নি? গর্দনা বানাই দিমু মাটি, গর্দনা মাটি তোলাই দিমু। ওরা বড় ভাই চাই। তুমরার ওলা মায়া করতায় মনো করছি, তুমরা আমার মার পেটর ভাই তো, তৈও তো তা। তুমরা আমার ওলা ডাকাতি করলায় রে ভাই, রে, আমি সহজ সরল মানুষ, গ্রামর মানুষ, ইতা বুঝি না। তুমরা আমারে দেশে বিদেশে ছানিল্লা, ভাইরাল করিল্লা, আমার ব্যবসাত লাল বাতি জ্বালাইল্লা, আমার ব্যবসাত লস। তুমরা তো ঠিকউ তুমরা ফায়দা হাসিল করছো, তুমরা আমারে দিয়া টেকা পয়সা কামাইছো, মানষে আমারে কইছে লাখ লাখ টেকা তুমরা রুজি করছো ই কয়দিনে। আর আমার ওই যে বেটা তরমুজর টেকা পাইতো 2 লাখ, আইয়া আমার বাড়িত আইয়া আক্রমণ করছে, টেকা লাগবো ভাই, আমি দিতে পারলাম না। ভাইসাব, বুঝতাম পারছি তুমার বিষয়টা, অইছে কিতা জানো নি? সত্যি কথা বলতে কি, ঠিক আছে, তুমারে চাইরা, তুমিও ভাইরাল অইছো, আর আমরা আমরার পেজ আর ইউটিউব থাকি ছাড়নে, আমরারও ইউটিউবে আর ফেসবুকে কিছু ডলার দিছে, অউ সব মিলে 1 লাখ 1.5 লাখ টেকা অইবো, ঠিক আছে রে বউ? যেহেতু তুমারে বেচি আমরা খাইছি, 1 টেকা 50,000 তুমারে দিমু নে। 50,000-এ যদি অইতো বা সমাধান, তাইলে তো করিলাম অনে বেটা, বা টেকা 2 লাখ। ও আমার, আমি গরিব বেটার পেটো কেনে লাত মারলা রে আচ্ছা, বাবা। রে বা যাও, আমরা দুইজনে মিলিয়া টেকা 1 লাখ দিমু নে। ও চাচা, বাকি টেকাটা আপনে মাফ করি দিলাম। আবার তুমি আবার নতুন করি ব্যবসা শুরু করো। আর ইলা আর কইও না মধু, মধু, মধু। তুমরা যখন কইরা 1 লাখ দিবায়, আমি আরো 1 লাখ টেকা দিমু নে। তবে তুই ব্যবসা করি আমার টেকা দেওয়া লাগবো। আশা করি আনিবা। তুমার ঋণ রে বাবা, জীবনে আমি শোধ করতাম পারতাম না। তে ঠিক আছে, আমি আর কইতাম না, আপনারা একটা কথা কই, ইলান কুনু গরিবর ব্যবসার মাঝে গিয়া লাত মারবা না, যদি ভিডিও করইন, তাইলে তিনবার চিন্তা করবা। রসমালাই। ওই কি রে? চ্যালেঞ্জ, চ্যালেঞ্জ, আলহামদুলিল্লাহ, মাশাআল্লাহ।